여러분 안녕하세요. 반갑습니다. 마술사 박순용입니다. 오늘은 제가 앞에 있는 관객분을 모시고 재밌는 카드 마술을 하나 해보려고 합니다. 안녕하세요. 안녕하세요. 네, 반갑습니다. 우선 제가 주머니에 카드 하나를 가지고 왔는데요. 굉장히 특별한 카드예요. 그리고 되게 예쁘게 생겼어요. 그죠? 오, 되게 예쁘게 생겼어요. 네, 제가 만들었어요. 오, 디자인이. 농담입니다. 여기 보시면 카드에 되게 예쁜 그림들이 있는 것처럼 보이기도 하고 뭐 우리가 평소에 흔히 보던 것들이 있을 수도 있어요. 네. 혹시 요거 보자마자 가장 먼저 생각나는 게 혹시 뭔가요? 구글이. 구글, 맞아요. 구글이 아니라 근데 얘는 매직이라고 적혀 있습니다. 매직이라는 사이트라고 적혀 있는데 이 매직이라는 사이트는 실제 존재하는 사이트입니다. 우리 인간 세계에서 사용하는 구글, 사람들이 사용하는 거고요. 이 사실 마법사의 세계, 호그와트에서는 이 매직이라는 사이트를 사용하는 거예요. 그래서 우선 이 안에는 카드를 자주 가지고 왔는데 카드를 먼저 보여드릴게요. 이 안에는 이렇게 많은 카드들과 좀 특별한 물건 하나가 있습니다. 이건 조금 이따 사용하도록 하겠습니다. 여기 안에는 굉장히 많고 다양한 카드들이 있는데 여기에는 이 매직이라는 사이트에서 이 마법사들이 검색했던 아주 많은 단어들을 이렇게 준비를 해왔습니다. 왜 마법사들이 이 사이트에서 이런 단어를 검색했을까라고 이제 분석해보는 재미도 좀 있거든요. 뭐 마술이라던가, 그죠? 뭐 혹은 뭐 수감, 경찰이 생각나기도 하고, 뭐 검사, 뭐 직업이 되게 많은 것 같아요. 뭐 행사라던가. 아마도 마법사들이 왜 이런 걸 검색했을까 싶은 걸 보면은 아마 인간 세계에서 둔갑해서 살아가기 위해서 아마 이런 것들을 검색하지 않았나 생각합니다. 우선은 카드를 제가 좀 섞고 진행하도록 할게요. 카드를 이런 식으로 제가 좀 잘 섞어주고 진행하도록 하겠습니다. 그리고 지금부터 제가 단어 카드를 하나씩 지나갈 겁니다. 그리고 중간에서 원하는 단어가 있다면, 마음에 드는 단어가 있다면 머릿속으로 하나만 생각해 주시면 되는 거예요. 네. 자, 그럼 처음부터 끝까지 쭉 지나가도록 하겠습니다. 카드는 쭉쭉 지나가고 마음에 드는 단어가 있다면 머릿속으로만 생각해 주시고요. 카드가 지나갔더라도 표정으로 티내지 마시고 포커 페이스를 잘 유지해 주시기 바랍니다. 자, 이제 거의 다 됐습니다. 생각하셨나요? 네. 좋습니다. 지금 고른 단어를 잘 생각하셨는데 우리 인간들은 이 구글이라는 사이트를 어떻게 해석하죠? 그냥 보통 모르는 거 찾을 그렇죠. 때 모르는 걸 이제 보고 찾거나 이런 것을 할 때 사용합니다. 네. 근데 이 마법사들은 이 구글이라는 사이트에서 눈으로 정보를 보고받는 게 아니라 매직이라는 사이트에 단어를 검색만 하면 그 단어가 바로 머릿속으로 들어오는 거예요. 신기하죠? 인간처럼 이렇게 눈으로 보고 정보를 받지 않아요. 그래서 마법사들이 사용하는 좀 특별한 물건도 있어요. 요건 뭐냐면 사실 이 마법사들이 이 매직이라는 사이트에 검색하기 위해서 사용하는 키보드입니다. 어머, 되게 희한하게 생겼다. 네, 되게 특별하게 생겼죠. 네. 뒤죽박죽 섞여 있는데 우리 인간들이 사용하는 거랑 좀 달라서 그래요. 네. 그래서 지금부터 여기에다가 검색하신 단어를 천천히 손가락으로 터치해서 입력해 주시면 되는데 네. 뭐 좀 어려울 수 있어요. 천천히 네. 보고 기억해 주시면 됩니다. 첫 번째부터가 있습니다. 첫 번째 찍어주시고요. 두 번째 찍어주시고요. 세 번째 찍어주시고 네 번째, 다섯 번째, 여섯 번째. 5번째 끝났습니다. 다 검색하셨나요? 네. 그럼 엔터 한 번만 눌러주시겠어요? 됐습니다. 네. 이렇게 검색이 완료됐습니다. 네. 근데 이 마법사가 이 검색한 정보를 어디로 받아들인다고요? 바로 머릿속으로. 바로 머릿속으로. 네. 사실 이런 얘기 하면 안 되는데 음? 저도 인간 세계에서 이 마술사로 둔갑해서 살아가는 마법사로서 사실 그 단어를 이미 머릿속으로 전달받았습니다. 벌써요? 생각하신 단어는요. 태양입니다. 맞나요? 예. 네. 근데 뭐 이거는 너무 많이 보여드릴 수 없고 그럼 이제 마술사 형태로 좀 돌아가서 네. 마술사는 카드를 찾아내는 게 보통 하는 일입니다. 그죠? 네. 그래서 이 많은 카드들 중에서 고른 카드가 어디 있는지 한번 찾아보도록 할 겁니다. 고른 카드는요. 아마 태양 22번째 정도 있는 것 같습니다. 한번 확인해 보도록 하겠습니다. 네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열.
열하나, 열둘, 열셋, 열넷, 열다섯, 열여섯, 열일곱, 열여덟, 열아홉, 스물, 스물하나, 22번째 카드입니다. 놀랍게도 선택하신 어머. 단어는 태양이었습니다. 우와. 여러분, 사이보드였습니다.